హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. ఫ్రెండ్స్, ఈ మధ్యకాలంలో మనలో చాలామంది ఈ పిప్పి పన్ను సమస్యతో బాధపడుతూ ఉన్నారు. ఈ పిప్పి పన్ను నొప్పి ఒక్కసారి లేచిందంటే అది మనల్ని ఏ పని చేయనివ్వకుండా బాధపెడుతూ ఉంటుంది. ఈ నొప్పిని చెప్పడం కంటే ఎవరైతే ఆ నొప్పిని అనుభవిస్తారో వాళ్ళకే బాగా తెలుస్తూ ఉంటుంది. మన పన్నుని కట్టర్తో పీకేస్తే ఎంత నొప్పి కలుగుతుందో ఈ పిప్పి పన్ను కూడా అంతే నొప్పిని కలుగజేస్తుంది. ఎప్పుడైతే ఈ పిప్పి పన్ను నొప్పి లేచిందో అప్పుడు ఆ పక్క చెంప మొత్తం లావుగా ఒబ్బుతుంది. ఈ పిప్పి పన్ను రావడానికి అనేక కారణాలు ఉండవచ్చు. మనం తిన్న ఆహారాన్ని పళ్ళ సందుల్లో నుంచి తీసుకోలేకపోవడం వల్ల కానీ, స్వీట్ పదార్థాలు అధికంగా తింటున్నా కానీ, లేదా దంతాలను బాగా శుభ్రం చేయలేకపోయినా కానీ ఈ పిప్పి పన్ను రావచ్చు. కొంతమందిలో అయితే వంశపారంపర్యంగా కూడా ఈ పిప్పి పన్ను సమస్య వస్తూ ఉంటుంది. ఈ పిప్పి పన్నును పూర్తిగా తగ్గించుకోవడానికి చాలామంది అనేక రకాల మందుల్ని వాడుతూ ఉంటారు. అయినా కూడా ఈ చాలామందికి ఈ పిప్పి పన్ను సమస్య తగ్గిపోదు. మరి న్యాచురల్గా ఆయుర్వేదం ప్రకారం ఈ పిప్పి పన్నును ఏ విధంగా తగ్గించుకోవచ్చో ఇప్పుడు తెలుసుకుందాం. ఈ పిప్పి పన్నును తగ్గించడానికి మనకు అతిబల మొక్క ఎంతగానో ఉపయోగపడుతుంది. ఈ అతిబల మొక్కలు మనకు గ్రామాల్లోనే కాకుండా పట్టణ శివార్లలో కానీ, రోడ్డుకు ఇరువైపులలో కానీ, బీడు భూముల్లో కానీ, తోటల్లో కానీ ఈ అతిబల మొక్కలు మనకు ఎక్కువగా కనిపిస్తూ ఉంటాయి. దీనినే కొన్ని ప్రాంతాలలో దువ్వెన బెండ అని, లేదా దురద బెండ అని, లేదా దువ్వెనకాయల మొక్క అని ఇలా రకరకాల పేర్లతో పిలుస్తూ ఉంటారు. అయితే పిప్పి పన్ను సమస్య పూర్తిగా తగ్గిపోవాలి అంటే ఈ అతిబల మొక్క యొక్క ఆకులని ఒక రెండు గుప్పలు తీసుకొచ్చి నీటిలో వేసి బాగా మరిగించాలి. ఈ నీరు బాగా మరిగి ఇంకిపోయి కషాయంలాగా మిగిలిన తర్వాత దానిని తీసుకుని ప్రతిరోజు ఉదయం నోట్లో వేసుకుని నోరంతా ఒక 5 నిమిషాలు బాగా పొక్కిలించి బయటికి ఉంచేయాలి. ఇలా కనీసం 7 రోజులు చేసినట్లయితే ఈ పిప్పి పన్ను సమస్య కాకుండా అనేక రకాల దంత సమస్యలు మరియు చిగుళ్ళ వాపు, చిగుళ్ళ నొప్పి, చిగుళ్ళ నుండి రక్తం కారడం ఇటువంటి అనేక సమస్యలు పూర్తిగా తగ్గిపోతాయి. ఫ్రెండ్స్, తెలుసుకున్నారు కదా ఈ పిప్పి పన్నుకి శాశ్వత పరిష్కారం? ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.